హాయ్ ఫ్రెండ్స్, నేను మురళి. వెల్కమ్ టు మురళి జోన్. ఈరోజు మనం విజయవాడ బైపాస్ రోడ్ ప్యాకేజ్ 4కు సంబంధించిన పనులు చూస్తున్నాం. ముఖ్యంగా చాలా రోజులు అవుతుంది విజయవాడ బైపాస్ రోడ్ ప్యాకేజ్ 4కు సంబంధించిన వీడియో మనం చూడక. లాస్ట్ ఏదైతే ఐలాండ్లో పిల్లర్లకు సంబంధించిన పనులు చూసాం, అప్పుడు నేను ఆ వీడియోలో చెప్పడం జరిగింది. ఈ వెంకటపాలెం దగ్గర నుంచి ఏదైతే మధ్యలో 2 పాయలు ఉంటాయో, 2 కాలువల్లాగా, అంటే కృష్ణానదిలో మధ్యలో ఐస్లాండ్, ఇటువైపు అటువైపు నది ఉంటుంది. మధ్యలో ఐలాండ్ వరకు కూడా ఇసుకతోటి కట్ట వేస్తారు అని ఆ రోజు నేను వీడియోస్లో చెప్పడం జరిగింది. అది నేను ఇప్పుడు వచ్చేసరికి దాదాపు ఆ పనులు మాత్రం చాలా వేగంగా జరుగుతున్నాయి. ముఖ్యంగా అటువైపు మధ్యలో ఉన్న కట్ట దాదాపు కంప్లీట్ అయిపోయింది. అది నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇక్కడ మాత్రం చాలా చాలా హడావుడిగా ఉంది. ఈ నదిలో ఇక్కడ సుమారుగా 20 అడుగులు ఉంటుందో, మరి 25 అడుగులు ఉంటుందో, అంత లోతు నుండి కూడా ఈ చివరి సుమారుగా 1 కిలోమీటర్ ఉంటుందండి. ఇక్కడ నుంచి అవతల వరకు, ఆ చివరి వరకు కూడా నదిలో ఒక పాయ అన్నమాట. అది చాలా వేగంగా ఇసుక కట్టేస్తున్నారు. చూడడానికి మాత్రం కనుల పండగగా ఉంది. అటువైపు మధ్యలో ఐలాండ్ ఏదైతే ఉందో, ఐలాండ్లో దాదాపు పిల్లర్ల పనులు దాదాపు కంప్లీట్ అవుతున్నాయి. అంటే అది 2 ఒకేసారి చూపిస్తే లెంత్ బాగా ఎక్కువైపోయిందని అది నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇటువైపు 2 వైపులా కూడా కృష్ణానది వద్దున అటు గొల్లపూడిలో, అలాగే ఇటువైపు వెంకటపాలెంలో నది ఒడ్డున భూమి మీద వేసిన పిల్లర్లు ఏదైతే ఉంటాయో అన్నీ దాదాపు కంప్లీట్ అయిపోయినాయి. వాటర్లో మాత్రం ఇప్పుడు పిల్లర్లకు సంబంధించిన పనులు జరుగుతున్నాయి. నది ఐలాండ్లో కూడా దాదాపు కంప్లీట్ అవ్వడానికి సిద్ధంగా ఉన్నాయి పిల్లర్ల పనులు. అంటే విజయవాడ బైపాస్ రోడ్ ప్యాకేజ్ 4లో నిర్మిస్తున్న కృష్ణానది మీద 2 వంతెనలు 3.1 కిలోమీటర్ పొడవుతోటి 17 మీటర్స్ వెడల్పుతోటి 2 వంతెనలు నిర్మిస్తున్నారు. ఇది ప్యాకేజ్ 4 అనేది గొల్లపూడి దగ్గర నుండి చినకాకాని వరకు నిర్మిస్తున్నారు. ఇది భారత్మాల ప్రాజెక్టులో భాగంగా నిర్మించేటటువంటి ప్రాజెక్టు. దీన్ని 1550 కోట్ల వ్యయంతో, సుమారుగా 1550 కోట్ల వ్యయంతో నిర్మిస్తున్నారు. దీని కన్స్ట్రక్షన్ కంపెనీ పేరు ఆదాని మరియు నవయుగ ఇంజనీరింగ్ వాళ్ళు దీన్ని జాయింట్ వెంచర్గా నిర్మించడం జరుగుతుంది. ఇక మనం వచ్చే రోజుల్లో మాత్రం నది లోపల, అంటే వాటర్లో పైలింగ్ వర్క్స్, అలాగే ఏదైతే పిల్లర్లు వీటికి సంబంధించిన వర్క్స్ మనం చూడబోతున్నాం. వాటికి సంబంధించిన పనులు నదిలో నీళ్ళల్లో కూడా పిల్లర్లు వేసే పనులు స్టార్ట్ అయ్యాయి. అంటే చాలా చాలా వేగంగా ఈ పనులు జరుగుతున్నాయని చెప్పుకోవచ్చు మనం. ఫస్ట్ ఆ ఒడ్డుకు ఈ ఒడ్డుకు మధ్యలో కలిపేటట్టుగా టిప్పర్లు కూడా ఇటు అటు తిరిగేటట్టుగా, అన్ని వెహికల్స్ వెళ్ళేటట్టుగా, మనం నడుచుకుంటూ వెళ్ళేటట్టుగా ఇసుక కట్ట వేస్తున్నారు. ఇసుక కట్ట తర్వాత నుండి ఇక్కడ పిల్లర్ల పనులు చాలా వేగంగా జరుగుతాయి. మధ్య ఐలాండ్లో మాత్రం ఏదో పంటీలు అంటారు, పెద్ద పెద్ద పొడవులు, వాటి మీదనే ట్రాన్సెట్ మిల్లర్, అంటే ఈ కాంక్రీట్ని తీసుకెళ్లే మిషన్స్ అయినా ప్రతిదీ కూడా పడవల ద్వారానే తీసుకెళ్ళి ఐలాండ్కి సంబంధించిన పనులు, పిల్లర్ల పనులు దాదాపు కంప్లీట్ చేస్తున్నారు. అలాగే ఈ రోడ్డు నిర్మించడం వలన రెండు నేషనల్ హైవేస్కి, అమరావతి ప్రాంతానికి కనెక్టివిటీ చేసినట్టుగా ఉంటుంది. ఇది 6 లేన్ 6 వరుసల జాతీయ రహదారిని, అంటే NH65ని, అంటే పాత NH5ని, చెన్నై నుంచి కలకత్తా వెళ్ళే రూట్ని, అలాగే బందర్ నుంచి ముంబై రూట్ని, 2 రూట్లని కూడా అమరావతి ప్రాంతంతో అనుసంధానం చేసినట్టుగా ఉంటుంది. ఈ వంతెన నిర్మాణం కంప్లీట్ అవుతాయి. అలాగే అమరావతి ప్రాంతానికి సీడ్ యాక్సిస్ రోడ్లు అన్నిటికి కూడా ఆ 2 హైవేలని కనెక్ట్ చేసినట్టుగా ఉంటుంది. అంటే డెఫినెట్గా ఈ గ్రామాలు, అలాగే విజయవాడ, ఈ ప్రాంతాలన్నీ కూడా ఈ బైపాస్ రోడ్ నిర్మాణం వల్ల చాలా చాలా వేగంగా ముందుకెళ్ళడానికి అవకాశాలు అయితే చాలా ఎక్కువగా ఉన్నాయి. మనం నదిలోంచి చూస్తున్నాం. ఈ చివరి నుండి ఆ చివరి, ఈ వెంకటపాలెం వైపు ఒక ఒడ్డు నుండి అటువైపు గొల్లపూడి వైపు పోసుకుంటూ వెళ్తున్నారు ఇసుక కట్ట. అంటే దానిపై నుంచి ట్రిల్లర్స్ అయినా, అలాగే పిల్లర్స్ వేయాలన్నా, ఏదైనా కూడా ఈజీగా చేయడం కోసం ఈ సమ్మర్లోపే దాదాపు ఈ వర్క్లన్నీ కంప్లీట్ అయిపోయేటట్టుగా నాకు కనిపిస్తుంది. వర్క్ స్పీడ్ చూస్తుంటే, అంటే నదిలో ఒకవైపు అన్నా కనీసం కంప్లీట్ అయ్యేలాగా వర్క్లు అంత స్పీడ్గా కనిపిస్తున్నాయి.
ఎందుకంటే ఇటువైపు అటువైపు ఒడ్డున నది ఒడ్డులో వేసేటటువంటి పైలింగ్ వర్క్స్ దాదాపు పిల్లర్లన్నీ కూడా పైకి వచ్చేసేసాయి. అలాగే ఐలాండ్లో కూడా కంప్లీట్ అయిపోయాయి. ఇప్పుడు వాటర్లో మాత్రమే వేయాల్సి ఉంది. ఇది 18 కిలోమీటర్ల పొడవును నిర్మిస్తున్న జాతీయ రహదారి విజయవాడ బైపాస్ రోడ్ ప్యాకేజ్ 4కు సంబంధించిన పనులు. అలాగే ఫ్లాట్స్కు సంబంధించిన సమాచారం ప్రతి వీడియోలో నేను చెప్తుంటాను. అమరావతి గ్రామాలలో పూలింగ్లో ఉన్నాయైనా ఫ్లాట్స్ అయినా, అలాగే అమరావతి గ్రామాలలో పూలింగ్లో లేని అయినా, అంటే ఇప్పుడు బోరుపాలెం, వైకుంఠపురం, హరిశ్చంద్రపురం, అలాగే వడ్లమాను, పెద్దపరిమి ఇట్లాంటి అమరావతి అవుట్స్కట్స్ గ్రామాలలో ఏమన్నా పొలాలు కానీ అమ్మాలన్నా కొనాలన్నా కింద డిస్క్రిప్షన్లో నా నెంబర్ ఉంది, కాల్ చేయొచ్చు. కొంతమంది అమ్మేవాళ్ళు కూడా ఉన్నారు, కాల్ చేస్తున్నారు. కొనేవాళ్ళు కూడా అడుగుతున్నారు. మీరు ఇంట్రెస్ట్ నిజంగా అమ్మేవాళ్ళు అయితే నాకు కాంటాక్ట్ చేయొచ్చు. అలాగే గ్రామాలలో ఇళ్ళ మధ్యలో ఉన్న ఫ్లాట్స్ కూడా కొంతమంది అడుగుతున్నారు. ఏమన్నా ఇంట్రెస్టెడ్గా అమ్మేవాళ్ళు ఉంటే కాల్ చేయొచ్చు. ముఖ్యంగా ప్యాకేజ్ 3కి సంబంధించిన రోడ్డు పక్కన కొన్ని గొల్లపూడిలో కొన్ని పొలాలు ఉన్నాయి, రోడ్ ఫేస్ ఉన్నాయి, కొంచెం లోనికి ఉన్నాయి. అలాగే ఈ గ్రామాలలో 30 కిలోమీటర్లో ఉన్న గ్రామాలలో కూడా పొలాలు అలాగే ఫ్లాట్స్ కూడా ఉన్నాయి. వెంచర్స్కి సంబంధించి అప్రూవ్డ్ ఫ్లాట్స్కి సంబంధించి కంకిపాడులో ఇండిపెండెంట్ హౌస్, పునాదిపాడులో ఇండిపెండెంట్ హౌసెస్ ఉన్నాయి 165 గజాల్లో. మంచిగా ఇప్పుడు కొత్తగా కన్స్ట్రక్ట్ చేసి ఇస్తున్నారు. ఇండిపెండెంట్ హౌస్ వాళ్ళ కలగా అనుకునే ఎవరైనా ఇంట్రెస్టెడ్గా తీసుకోవాలి అనుకుంటే చాలా మంచి లొకేషన్లో ఉంది. బంద రోడ్డు దగ్గరలో, గుడివాడ గన్నవరం రోడ్డు దగ్గరలో ఉంది. ఇవి అప్రూవ్డ్ ఫ్లాట్స్ సంబంధించిన ఓపెన్ ఫ్లాట్స్ కూడా పొద్దుటూరు బంద రోడ్డు దగ్గరలో ఉన్నాయి. అలాగే ముస్తాబాదు ఆ ఏరియాలో కూడా అప్రూవ్డ్ ఫ్లాట్స్ అవైలబుల్గా ఉన్నాయి. కార్నర్ ఫ్లాట్స్ ఇవన్నీ కూడా, అంటే రియల్ ఎస్టేట్ ఫ్లాట్ సమాచారం ఇది. ఇట్లాంటి కొనాలి అనుకున్న వాళ్ళు నా కింద డిస్క్రిప్షన్లో నా నెంబర్ ఉంది, కాల్ చేయొచ్చు. పొలాలు కూడా నందిగామ, తక్కువలో పొలాలు కావాలంటే చాలామంది అడుగుతున్నారు. తక్కువలో పొలాలు కావాలంటే నందిగామ చుట్టుపక్కల గ్రామాల్లో అయితే మీకు వస్తాయి. ఇక వాటికి సంబంధించిన సమాచారం కొనాలి అనుకునే వాళ్ళు కూడా కాంటాక్ట్ చేయొచ్చు. ఇంకా బైపాస్ రోడ్డుకు సంబంధించిన సమాచారం గురించి మనం మాట్లాడుకుంటే, ఇది 18 కిలోమీటర్ల పొడవు నిర్మిస్తున్న జాతీయ రహదారి, 6 వరుసలతో నిర్మిస్తున్నారు. కృష్ణానది మీద 3 కిలోమీటర్ల 3.1 కిలోమీటర్ల పొడవుతో 17 మీటర్ల వెడల్పుతో నిర్మిస్తున్న బ్రిడ్జికి సంబంధించిన పనులు మనం చూస్తున్నాం. రోడ్డు పనులు దాదాపుగా కంప్లీట్ అవస్తున్నాయి. అటువైపు మన చిన్నకాకాని దగ్గరలో, హైలాండ్ దగ్గరలో ఏదైతే రైల్ ఓవర్ బ్రిడ్జికి సంబంధించిన పనులు, అలాగే అక్కడ అండర్ పాస్లు వాటికి సంబంధించిన పనులు జరుగుతున్నాయి. ఇటు గొల్లపూడి వైపు కూడా వీటీపీఎస్ కాలువ పక్కన ఏదైతే పిల్లర్ల నిర్మాణం ఉందో ఆ వీటీపీఎస్ కాలువ పక్కన అవి కూడా దాదాపు కంప్లీట్ అయిపోయినాయి. 30 కిలోమీటర్ దాటిన తర్వాత నుంచి ఇది సూరాయపాలెం ఊరు ఆనుకునే ప్యాకేజ్ 4 రోడ్ నిర్మాణం స్టార్ట్ అవుతుంది. అలాగే ప్యాకేజ్ 3కి సంబంధించిన పనులు కూడా చాలా వేగంగా జరుగుతున్నాయి. లాస్ట్ వీడియో నేను చూపించాను కాస్టింగ్ యార్డ్కు సంబంధించింది. ఇక్కడ ఇది సెగ్మెంట్ టెక్నాలజీతో ఈ నిర్మాణం జరుగుతుంది. ఏదైతే కృష్ణానది మీద నిర్మిస్తున్న బ్రిడ్జికి సంబంధించిన పనులు మనం చూస్తున్నాం. ఈ బ్రిడ్జిని సెగ్మెంట్ టెక్నాలజీతో నిర్మిస్తున్నారు. ఏదైతే సెగ్మెంట్స్ బయటే మొత్తం కాస్టింగ్ చేస్తున్నారు. కాస్టింగ్ యార్డ్లో ఇక్కడ నుంచి 1 కిలోమీటర్ వెళ్తే నవయుగ వాళ్ళ కాస్టింగ్ యార్డ్ ఉంటుంది. ఆ కాస్టింగ్ యార్డ్లో సెగ్మెంట్స్, అంటే దాంట్లో పిల్లర్ సెగ్మెంట్స్ అయినా, టిపికల్ సెగ్మెంట్స్ అయినా, ఇవన్నీ కూడా చాలా వరకు కంప్లీట్ అవుతున్నాయి. వీలైతే నెక్స్ట్ వీడియో కూడా ఇంకొకటి కూడా సెగ్మెంట్స్ ఎంతవరకు వచ్చాయి, ఎన్ని కంప్లీట్ అయ్యాయనే విషయాన్ని కూడా మనం వచ్చే వీడియోస్లో తప్పకుండా తెలుసుకుందాం. ఇది కంప్లీట్ అయిపోయిన తర్వాత మాత్రం ఇంకా చాలా వేగంగా ఉంటుంది అని మనం అనుకోవచ్చు. ఎందుకంటే నదిలో ఇసుక కట్టతోటి వెహికల్స్ ఇటు అటు ఫ్రీగా మూవ్ అయ్యే విధంగా, అలాగే నదిలో పిల్లర్లు ఈజీగా డ్రిల్ చేసే విధంగా ఉపయోగపడడం కోసం ఇసుక కట్టని నదిలో నిర్మించడం జరుగుతుంది. ఈ నిర్మాణం వల్ల, ఈ విజయవాడ బైపాస్ రోడ్ ప్యాకేజ్ 4 నిర్మాణం వల్ల ఈ గుంటూరు జిల్లా ఈ ప్రాంతానికి, అమరావతి ప్రాంతానికి, వీటన్నిటికి కూడా విజయవాడని టచ్ చేయకుండా అటు ఏలూరు వైపు కానీ ఇటు హైదరాబాద్ వైపు కానీ వెళ్ళడానికి ఒక 6 లేన్ల రహదారి అందుబాటులోకి రానుంది.
వచ్చే ఫ్యూచర్లో కూడా అంటే ఇప్పటికి ఇంకా అది బయటికి రాలేదు ఇంకా ఓపెన్గా, కానీ మన వెస్ట్ బైపాస్ ఇది వెస్ట్ బైపాస్. ఈస్ట్ బైపాస్ కంకిపాడు చిన్నోటపల్లి దగ్గర నుండి కంకిపాడు మీదుగా మళ్ళీ కాజా వరకు చిన్నకాకాని వరకు కూడా ఇంకొక నేషనల్ హైవే రావడానికి అవకాశాలు ఉన్నాయి. దానికి సంబంధించిన ఫ్యూచర్లో త్వరలోనే సమాచారం మనం తెలుసుకొని ఉన్నాం. కంకిపాడును టచ్ చేస్తూ అది కూడా దాదాపుగా కంప్లీట్ అవుతే విజయవాడకి అలాగే అమరావతి ప్రాంతానికి ఇన్నర్ రింగ్ రోడ్డు ఒకటి మంచి ఇన్నర్ రింగ్ రోడ్డు వచ్చింది అనుకోవచ్చు. ఎందుకంటే చిన్నోటపల్లి దగ్గర నుంచి ఇటు కంకిపాడు మీదుగా గుంటూరు ఒక వే ఉంటుంది, బందర్ రోడ్ని కనెక్ట్ చేసుకొని, అలాగే చిన్నోటపల్లి మీదుగా గొల్లపూడిని టచ్ చేస్తూ హైదరాబాద్ రోడ్ని టచ్ చేస్తూ అమరావతి మీదుగా చిన్నకాకాని గుంటూరుని టచ్ చేస్తుంది. మొత్తంగా ఒక టోటల్ రింగ్ రోడ్డు మనకు విజయవాడ ప్రాంతానికి వస్తుంది. దానివల్ల వెస్ట్ బైపాస్ ఈస్ట్ బైపాస్ కూడా కంప్లీట్ చేస్తే ఈ వచ్చే రోజుల్లో తప్పకుండా వాటికి సంబంధించిన సమాచారం కూడా మనం చూస్తాం. ఈ నదిలో పనులు మాత్రం చాలా చాలా వేగంగా జరుగుతున్నాయండి. ముఖ్యంగా నేను ప్రతి 2-3 రోజులకు ఒకసారి ప్యాకేజ్-4కు సంబంధించిన వీడియోస్ ఇచ్చేవాడిని. ఇప్పుడు కొంచెం కుదరకపోవడం వల్ల నేను ఇవ్వలేకపోతున్నాను. కనీసం వారానికి ఒకటన్నా నేను తప్పకుండా ఇస్తాను. ఇవి ఆ పంటీలలో చాలా ఉన్నాయి. సుమారుగా ఒక 20 పంటీల దాకా నాకు అక్కడ కనిపించాయి. ఆ పంటీలతోటి ఇసుక లోనికి వెళ్ళి నదిలోంచి ఇసుకను తీసుకొని వచ్చి ఇక్కడ ఒక దగ్గర ప్రొక్లైన్స్తో ఒక పక్కన పోసుకొని చిన్నగా నదిని పూడుస్తూ ప్రొక్లైన్స్ తోటి ముందుకు వెళ్తున్నారు. మనం చూస్తున్నాం. చుట్టుపక్కల ఎట్టు చూసినా కూడా ఇసుక తెచ్చేటువంటి పడవలే అంటారు, పంటీలు అంటారు. మనం పడవలని పిలుస్తుంటాం మామూలుగా అర్థమయ్యే భాషలో. పంటీలు అంటే ఇంకా పెద్ద పెద్దవి కూడా ఉంటాయండి. ముఖ్యంగా నాకు చూసే వాళ్ళందరూ కూడా సబ్స్క్రైబ్ చేసుకొని వాళ్ళే ఎక్కువ మంది చూస్తున్నారు. కాబట్టి తప్పకుండా చూసే ప్రతి వాళ్ళు కూడా సబ్స్క్రైబ్ చేసుకుంటే ఈ విషయం ఇక్కడ జరిగేటటువంటి అమరావతిలో అలాగే విజయవాడ ఆంధ్రప్రదేశ్లో జరిగేటటువంటి ఇట్లాంటి డెవలప్మెంట్స్ అన్నీ కూడా అందరికీ తెలియడానికి అవకాశం ఉంటుంది. కాబట్టి అందరూ సబ్స్క్రైబ్ చేసుకోండి. చూసిన ప్రతి వాళ్ళు కూడా లైక్ చేయడం ద్వారా అందరికీ ఎక్కువ మందికి పాస్ అవ్వడానికి అవకాశం ఉంటుంది. కాబట్టి ప్లీజ్ చూసిన ప్రతి వాళ్ళు కూడా లైక్ చేయమని నేను కోరుకుంటున్నాను. సబ్స్క్రైబ్ చేసుకోకుంటే ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి మురళీ జోన్ ఛానల్. ఇలాంటి వీడియోస్ మరి ఎన్నో మీరు తెలుసుకోవడానికి అవకాశం ఉంటుంది. ఈస్ట్ బైపాస్ కూడా కంప్లీట్ అయితే దానికి సంబంధించిన సమాచారం కూడా రెగ్యులర్గా వస్తుంది. అలాగే మన కరకట్టకు సంబంధించిన అమరావతిలో కరకట్టకు సంబంధించిన వీడియోస్, ప్యాకేజ్-4కు సంబంధించిన వీడియోస్, ప్యాకేజ్-3కి సంబంధించిన వీడియోస్, ఈస్ట్ బైపాస్ వస్తే దానికి సంబంధించిన వీడియోస్, అలాగే నదిలో రిటైనింగ్ వాల్కి సంబంధించిన వీడియోస్, అలాగే ఇంకా ఫ్యూచర్లో ఏపీ మొత్తంలో అటు వేరే సిటీస్కి సంబంధించిన డెవలప్మెంట్స్ కూడా డెఫినెట్గా నేను చూపించడానికి అవకాశం ఉంటుంది. హాయ్ ఫ్రెండ్స్, చూస్తున్నారు కదా విజయవాడ బైపాస్ రోడ్ ప్యాకేజ్-4కు సంబంధించిన పనులు చూసిన ప్యాకేజ్-4లో భాగంగా కృష్ణా నది మీద నిర్మిస్తున్న 2 వంతెనలకు సంబంధించిన బ్రిడ్జ్ పనులు మనం చూస్తున్నాం. ఈ వీడియో మీకు తప్పకుండా నచ్చుతుంది అనుకుంటున్నాను. నచ్చిన వాళ్ళు ప్లీజ్ లైక్, షేర్, కామెంట్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.